สำคัญที่สุดนี่ เฮา โดยที่พวกเฮาเป็นแนวทางการปฏิบัติที่ดี คืออานาปานสติเป็นที่หนึ่ง เป็นหลักใหญ่ ทุกคนเข้าใจคำว่าอานาปานสติ ให้ทุกคนเข้าถึงความรู้สึกมันให้ได้ มันเป็นเครื่องอยู่ แต่ว่าเว้าไปตามหลักสูตรว่าอานาปานสติ เป็นตถาคตวิหาร เป็นเครื่องอยู่ของพระพุทธเจ้าพร้อม คือลมหายใจนี่แหละ อริยวิหาร พรหมวิหาร นี่ก็เอาหัวมันโลด พุทธเจ้าเฮาก็อยู่กับอานาปานสตินั่นแหละ ตลอดกาลทุกเมื่อ ว่าตลอดกาลทุกเมื่อ ก็เลยเอิ้นว่าตถาคตวิหาร ผู้ใดฝึกไปแล้วก็สิฮู้ มันเลยการเพ่ง แต่ว่ามันกลายเป็นรู้ เริ่มต้นแรกมันก็ฝึกสะก่อนเอาไว้ เพ่งอยู่ในลมหายใจ จนว่าจับแนวจับทางมันได้ จนว่ามันเกิดเป็นอานาปานสัญญา เป็นปกติ เห็นร่างกายนี่หายใจ แล้วก็อยู่กับความรู้สึกในอารมณ์หายใจ ความคิดก็แยกต่างหาก ตัวรู้ก็รู้ต่างหาก นี่เว้ายอดมัน แต่ว่าเริ่มต้นแรกมันก็จั่งฝึกจนว่าจับทางของเจ้าของมันได้ จับตัวเองให้ได้ จับความคิดตัวเองให้ได้ จับความรู้สึกตัวเองให้มันได้ เว้าเรื่องหลักสูตรหรือว่าให้เกิดความมั่นใจ ก็คือเป็นตถาคตวิหาร ก็อาศัยลมหายใจเป็นเครื่องอยู่ อริยวิหาร หมายถึงผู้ปฏิบัติให้เข้าถึงอริยะ หรือเป็นเครื่องอยู่ของพระอริยะเจ้าทั้งหลาย ผู้บ่เบียดเบียน หรือเป็นพรหมวิหารพร้อมเด้ แบบนี้ ให้พวกเฮาฝึกตนเอง หัดตนเอง จับทางของเจ้าของให้ได้ ก่อนนี้หลวงพ่อก็ได้เป็นแต่ผู้บอกซื่อๆ เฮ็ดให้บ่ได้ บอก ถึงแม้นว่าบางครั้งอาจจะใช้ศัพท์ ใช้คำเว้า ใช้คำเว้า เรียกว่าพยัญชนะถึงสิแตกต่าง แต่ว่าอรรถะคือความหมายเป็นอันเดียวกัน ที่สำคัญคือความรู้สึกอันเดียวกัน ความรู้สึกหมายถึงเย็นอยู่ในโพรงจมูก ลมเข้าออก ใส่พยัญชนะ ใส่คำเว้าว่า เย็นอยู่ในโพรงจมูก กับรู้ลมเข้าลมออก ความหมายก็คือให้เฮามีความรู้สึกประกอบกันกับลมเข้าออก ถึงแม้นสิต่างทั้งพยัญชนะ ต่างเฉพาะพยัญชนะ อรรถะคือความหมายเดียวกัน แต่ก็ใส่ความรู้สึกเดียวกัน ที่ว่ามันเย็นอยู่ในนี่ล่ะ ลมหายใจเฮา โพรงจมูกเฮาเอง ถ้าเว้าจั่งซี้พวกเฮาเข้าใจยาก ถ้าเว้ามีศัพท์บาลีประกอบเข้ามาแหน่นะ ก็เลยเว้าง่ายๆ พยัญชนะก็แทนคำเว้า หรือคำเว้านี่แหละ อรรถะก็คือความหมายว่า ลมหายใจเข้าออก ความรู้สึกเป็นอยู่ในโพรงจมูก ส่วนมากบ่ค่อยเว้าบาลี พวกเฮาบ่ได้มาจดจ่อทั้งวันทั้งคืนคือหมู่ผู้เพิ่นเอาจริงดอกนะ จึงบอกให้ทุกคนมั่นใจว่า แม้พระศาสดาตถาคตเฮาเอง พุทธเจ้าเฮาเองก็อาศัยอานาปานสตินี่แหละ เป็นวิหารธรรม เพิ่นเลยเอิ้นแทนตัวพระองค์เองว่า ตถาคตวิหารอันเป็นเครื่องอยู่คืออานาปานสติ แม้พระอริยะเจ้าทั้งหลาย เพิ่นก็เอิ้นว่า เรียกว่าอริยวิหาร เครื่องอยู่ของพระอริยะเจ้าทั้งหลาย คืออานาปานสติ บางองค์เพิ่นก็ใช้ศัพท์คำว่า เป็นพรหมวิหาร แต่พรหมวิหารตัว เมตตาก็อยู่ในลมหายใจนั่น เพราะว่ามันบ่มีความคิดนึกไปฆ่าไปตีไปทำลายไผ บ่เบียดเบียนทำลายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน กรุณาก็อยู่ในหั้นอยู่แล้ว มุทิตาก็อยู่ในหั้นอยู่แล้ว แล้วก็ที่สำคัญคืออุเบกขา ที่จริงสามอย่างโดยคำที่ใช้คำเว้าอันนี้ ใช้พยัญชนะนี้ ใช้การสื่อสารอันนี้ มีอรรถะหมายถึงมีความหมายเดียวกัน และมีความรู้สึกเดียวกัน ทุกคนฝึกหัดตนเอง เฮ็ดไป จนเฒ่าตายพุ้นละ